너 떡볶이에 어묵 많이 넣어줄 테니까 가서 김밥이랑 싸서 드세요. 네. 누가 필요하세요? 네. 3개. 여기 계산. 아, 예, 감사합니다. 하나에 3,000원이시고요. 메뉴판에 이렇게 쭉 있습니다. 재계약을 하게 되면 그 계약이 다시 유효한데 재계약 안 하고 그냥 이거 연결 안 된다? 그러면 최소한 그거가 이사비용까지 다 쓰면 안 돼. 정말 그렇게 아까워가지고. 이거를 되게 계란 많이 넣어. 네, 잠시만요. 바로 해드릴게요. 아, 떡볶이 좀 매콤해요. 떡볶이 저희는 그렇게 매콤한 게 아니라 사람마다 입맛이 달라서 네. 맵다한 사람도 있고 그냥 네, 안 맵다고 하는 네. 근데 좀 많이 드렸어요. 네, 감사합니다. 안녕하세요. 몇 마리 김밥?
네. 잠시만 기다려주세요. 진영이 몇 개 싸줄까? 2개 하나. 2개 하나? 조금 쌌어. 계란말이 김밥이랑 떡볶이. 진짜 그것도 바로 처음 봤네. 뭐요? 네, 알겠습니다. 나는 이거 먼저 먹는데. 나 먹어. 이거 엄마 혼자 먹고?